সময় নষ্ট করলে জীবনের 12টা বাজেতে হবে না দেরি। হিসাব বরাবর বুঝিয়ে দিবে সময় এক আজব ঘড়ি। ভুল করার পর শুধরানোর সুযোগ থাকে না সময়ের অভাবে। অজুহাত দেওয়ার অভ্যাসটা মিশে আছে কিছু মানুষের স্বভাবে। ঘড়ি থেমে গেলেও সময় থামে না, চলে আপন গতিতে। ঘুরে দাঁড়ানোর সাহস থাকলে তুমিও সফল হবে, যা কিছুই হোক না তোমার। सीने विच बिखरे एक नाम तेरा ही लेंदे रह गए ओ तू एक भी सुनी ना तेनू तरस ना आया असी दर्द जुदाई सहंदे रह गए ओ जीना बड़ा मुश्किल होवे दिन रात दिल रोवे ना भी कोई सताए ना रब्बा जिंदगी च कदे कोई आए ना रब्बा आए जे कदे ता फिर जाए ना रब्बा।